그래가지고 내가 그건 준비를 못했어요. 젓가락만 가지고 수저랑. 그랬더니 왔더니 뭐 접시랑 뭐 아무것도 없네. 그래서 우리 김창영 우리 시인님 와이프님이 차 몰고 가가지고 다 사서 내가 돈 준다 했더니 안 받는데 또 협찬을 하신다고 안 받는데 일어나세요. 다들 맛있게 드셨죠? 네. 가랭이님한테 박수. 네. 가랭이한테 박수. 사실 박수가 너무 작어. 아주 치사 깡패야 저. 얼른 빨리 오셔 여기다. 여기 사진. 잘 나르때 또. 내가 여기 휘날레 할 때 사진 찍으세요 사진. 지금 사진 아니야 사진 준비가 안 됐어. 아니야 준비가 안 됐어. 아니 아무도 안 사진 됐어. 먼저 찍어요 사진만. 자야 비디오는 되니까 조금 빨리 이따가. 끝내고. 일단은 발행인한테 박수. 오늘 식사 잘하셨죠? 네. 내가 오늘을 위해서 3일 동안 고생을 많이 했어요. 그리고 하루는 잠 못 자고 5시부터 일어나서 내가 김밥 싸고 손을 여기를 뒤었어. 이게 왜 뒤었냐? 아까 동그랑땡 드셨죠? 네. 동그랑땡. 그거 하니라고 뛴 거야. 아이고. 동그랑땡 하니라고 뛴 거야. 동그랑땡 저거 돼지고기 엄청 들어간 거예요. 막 손으로 다 해가지고 만든 거야. 제가. 다시 한 번 더 박수. 나 박수. 그러니까 가래긴 잘라야 돼. 아니 박수뿐이 아니라 발까지 박수. 발까지. 아유 어떻게. 아니 근데 그 참고로 똥황땡은 치대야 맛있는데 누구랑 치댔수? 시대? 응. 치대야 돼. 똥황땡은 치대야 맛있어요. 다음에는 더 치댈게요. 예. 아니 이제 우리 예. 여기 자, 돌아가면 박수 한번 쳐주셔요. 한번 돌아야지. 그리고 내일 저기 먹을 거 쌀은 이제 저거 탈곡한 쌀이래 오늘. 그래서 오늘 저녁에 드신 거 맛있게 드셨죠? 저거 내일 아침에 드시고 아무도 탐내지 마셔. 저거 내 거야. 집으로 가져갈 거니까 아무도 탐내지 마시고. 안 먹었는데. 내일 아침에는 기상을 좀 일찍 할 거예요. 몇 시? 기상을 좀 일찍 할 거니까 내일 아침에 김치찌개에다가 선짓국에다가 나머지 반찬 먹고 그리고 이제 할 때 기상 몇 시요? 아 몰라 나는. 기상. 내일 아침 기상 7시. 지가 다 하면서 7시면 돼. 내일 아침 7시 기상. 그래도 8시 돼. 예, 조금 아까 설거지하고 우리 회장님 박수 한번 쳐주세요. 박수, 박수, 박수. 박수, 박수, 박수. 아, 같이 했어. 우리 같이 한 우리 상호 부국장님 김혜연 선생님. 밥도 못 먹었어. 일어나. 밥도 못 먹었다고. 그럼 이제 우리 다 저기 강의를 한 바퀴 돌기 전에 아까 설거지하느라고 우리 김 선생님 안 했어요? 안 했대. 아까 했어. 여기 했어. 했어 여기 앉아. 안 했어. 했어. 아유, 안 했어. 여기가 돌아. 진짜 최고였어. 못한다니까 매니저. 아이고. 그만 스톱. 내일 아침 드실 거 김치 썰었어. 맞아. 사면 되지. 맞아. 고기 굽고 설거지 옆에 도와주고 찍고 있어. 한 바퀴 돌아요. 돌아. 무조건 돌아. 아 이제 옷 벗고 돈대 옷 벗고. 벗고. 왜 그래? 노래가 이렇게 하면서. 야 여기 멋쟁이. 진짜 멋있다. 저는
나 설거지 안 했는데. 와, 돌아. 야 열받게 갑시다. 어디야 자네. 나를 살려줘요. 그만. 아이 뭘 돌아. 그래도 한 바퀴 돌아야지. 옷 벗지 말고. 옷 벗지 말고. 옷 벗지 말고. 벗으면 안 돼. 옷 벗으면 안 돼. 아, 내 거 벗어. 내 거. 벗으면 안 돼. 앉으시고. 앉으세요. 재능이 나오는데. 아이 왜 언니. 오늘 맨 마지막 하이라이트. 오늘 고생하시고 운전하시느라고 고생 많이 아 하셨고. 그렇지 맞아. 그래 나도 나오게 한번 해줘봐. 아까 했었어? 나 나오게? 아 나 안 찍었어 오빠. 찍었어?